އިދިކޮޅު އެންމެ ބޮޑު ޕާޓީ އެމްޑީޕީން ދަތިވެއްޖެ މި ނަމުގަ ބުރާސްފަތި ދުވަހުގެ ރޭ 20:30ގަ ސޯޝަލް ސެންޓަރު ކުރިމަތިން މަޖީދީ މަގު ފެށުމަށް ހަމަޖެހިފައިވާ މުޒާހަރާ އެމަގުގަ ނުބޭއްވޭނެ ކަމަށް ދާޚިލީ ވަޒީރު އަލީ އިޙްސާން މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގަ ވިދާޅުވެފަ. މާލޭގެ އެންމެ ކާރުބާރު ބޮޑު، މާލޭގެ މެދުކަމުގަވާ މަޖީދީ މަގު ބްލޮކްކޮށްފަ ސިޔާސީ ހަރަކާތެއް ހިންގުމަށް ފުރުސަތު ދޭއިރުގަ އަޅުގަނޑުމެން ބަލަން ކޮން ގަޑިއެއްގަތޯ، އާއްމު ގޮތެއްގަ ކޮން ދުވަހެއްގެ ކޮން ގަޑިއެއްގަތޯ އެކަން އެ ކުރެވެނީ. ދުނިޔޭގެ މި އުޑުދަށުގަ ތަހުޒީބުގެ ކަންފުޅެއް އޮތް ތަނެއްގަ ވެސް ދައްކާ ވާހަކައެއްތޯ؟ ދާޚިލީ ވަޒީރު މިފަދައިން ވިދާޅުވި ނަމަވެސް، އެ މުޒާހަރާ ބޭއްވުމަށް އެމްޑީޕީން އެދޭނެ ނުވަތަ އެކަން ކުރުމަށް އެ ޕާޓީން އޮތް ހަމައެކަނި މަގަކީ މަޖީދީ މަގުކަމުގަ އެމްޑީޕީން އަންނަނީ ބުނަމުން. އެމްޑީޕީން އިންތިޒާމްކޮށްގެން މަޖީދީ މަގުން ބޭއްވުމަށް ހަމަޖެއްސި ހަރަކާތްތައް އެގޮތަށް ކުރިއަށް ގެންދިޔުމުގެ ފުރުސަތަށް ފުލުހުންގެ އިދާރާގައި އެދިފައިވީ ނަމަވެސް، ފުލުހުން އެ ރޫޓްތައް ބަދަލުކޮށްފައިވުމުން އެގޮތަށް އެކަން ކުރެވިފަ ނެތްކަމަށްވާއިރު، މިފަހަރުވެސް މަޖީދީ މަގުން މުޒާހަރާ ކުރިއަށް ގެންދިޔުމަށް އެދޭ ސަބަބަކީ، އާއްމު ރައްޔިތުން ދިރިއުޅޭ ގިނަ ގެތައް ހުންނަނީ މަޖީދީ މަގުގަ ކަމަށްވާތީ، ބޭރުމަގުން މުޒާހަރާ ކުރިއަށް ގެންދިޔައިމާ، އެ މަގުގަ ގެތައް ވަރަށް ބޮޑަށް މަދުވުމުގެ ސަބަބުން ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖް އެ ރައްޔިތުންނަށް ފޯރަމުން ނުދާ ކަމަށް. އެހެންކަމުން މިފަހަރުވެސް މުޒާހަރާ ކުރިއަށް ގެންދަން އެމްޑީޕީން ބޭނުންވަނީ މަޖީދީ މަގުން ކަމަށްވާތީ، ފުރުސަތު ފަހިކޮށްދިނުމަށް ފުލުހުންގެ އިދާރާގައި އެދިފައިވާނެ ކަމަށާ، އުއްމީދު ކުރަނީ އެގޮތަށް އެ ފުރުސަތު ފުލުހުން ފަހިކޮށްދެއްވާނެ ކަމަށް ކަމުގަ އެމްޑީޕީން ބުނޭ. އަދި މީގެއިތުރުން އެމްޑީޕީގެ މެމްބަރުންނާ އާއްމު އެހެންވެސް ރައްޔިތުން މިހާރު އުފައްދަމުން އަންނަ ސުވާލަކީ، މިހާރު ދައުލަތުގެ މަތިފަޑީގަ ތިއްބެވި ބޭފުޅުން އަދި ޚާއްޞަކޮށް ވަލިއްޔުލް އަމްރަކީވެސް ކޮވިޑުގެ އާލަމީ ވަބާގެ ދުވަސްވަރުވެސް ސަރުކާރުގެ އިދާރާތަކުން ނެރެމުން އައި އަމުރުތަކާ ޚިލާފަށް ހޯމް މިނިސްޓަރު އެ ވިދާޅުވާ މާލޭގެ މަޖީދީ މަގަށް ނުކުންނަވާ އަޑުގަދަކޮށް ހަމަނުޖެހުން ހިންގާފައިވާ ބޭފުޅެއް ކަމަށްވާއިރު، އެ ފުރުސަތު އޮންނަން ޖެހެނީ ހަމައެކަނި ވަކި ބޭފުޅަކަށްތޯ އުފެދޭ ސުވާލު. އެމްޑީޕީން އަދިވެސް ތަކުރާރުކޮށް ބުނަމުން އަންނަނީ މަޖީދީ މަގު ފިޔަވާ އެ ޕާޓީން ދެން މުޒާހަރާ ކުރާނެ އެހެން މަގެއް ނެތްކަމަށާ، ބޭރުމަގުތަކުގަ މުޒާހަރާ ކުރުމުން އެއަޑު އިވޭނީ ހަމައެކަނި މުޒާހަރާގެ ބައިވެރިންނަށް ކަމަށްވާތީ، އާއްމުންނަށް އެ މެސެޖުތައް ނުފޯރާނެކަން ޚުދު ފުލުހުންނަށްވެސް ރަނގަޅަށް އެނގިލައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަށް.